보시면은 배관이 기역자로 되어 있어요. 위에서 지금 내려다보고 있는데, 그러다 보니까 저기 기역자 된데 저 밑에 저기가 일자로 되어 있어 갖고 어가 지금 막힌 것 같아요. 저기서부터 내려와 갖고 여기가 90도로 되어 있어요. 그런 다음에 이렇게 갖고 폐유통을 받게 되어 있는데, 이것을 저기서 잘라 갖고 45도로 비스듬히 한 다음에 또 내려 갖고 또 비스듬히 이렇게 받게 하려고요. 자, 그 작업 좀 하려고 그러거든요.
자, 이대로 해갖고 본드 붙이고 그 다음에 여기에서 또 잡아줄게요. 각을 본드 붙일게요. 자, 일단은 이런 식으로 조립을 한번 해볼게요. 자, 이런 식으로 하면 될 것 같아요. 그럼 이대로 본드를 다 다시 붙여줄게요. 이제 이대로 조립하면은 다 될 것 같습니다.
자, 이처럼요. 저 위에서부터 다 했습니다. 저희 내려와서 45도를 꺾어서 바로 빻고 또 45도로 그래서 바로 빻고 환풍기 또 돌아가게 하고 이런 식으로 해야지 물이 이게 화학 성분인데 고이지 않고 바로 빻게 돼 있어요. 그래서 이런 식으로 완성을 했습니다.